హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 475 డిఐ ఎక్స్పీ ప్లస్ బండి అనమాట. సెకండ్ హ్యాండ్ అయితే అమ్ముతున్నారు. ఇది వచ్చేసి మన ఎక్కడుందో అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. ఈ వీడియో మొత్తం చూసి దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అలాగే మీలో ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్నా కానీ లేదా వేరే వెహికల్ ఏమైనా తీసుకోవాలనుకున్నా సరే మన ఛానల్లో చెప్పి ఒక వీడియో మిస్ కాకుండా చూసి వెళ్ళి చెక్ చేసుకోండి. చాలామంది అయితే అడుగుతున్నారు అనమాట, వెహికల్ తీసుకోవాలి, ఓనర్ నెంబర్ ఉంటే చెప్పండి. చాలామంది టైం పాస్ కోసం మళ్ళీ అప్డేట్స్ అయితే చేంజ్ అయితే చేస్తున్నమాట. టైటిల్లోనే ఓనర్ నెంబర్ అయితే ఇస్తున్నాను, ఎందుకంటే చాలామంది ఫోన్లో అయితే చేస్తున్నారు. అలాగే నేనున్న బిజీలో అసలుకి అట్లా వర్కౌట్ కాదని అయితే అనిపించింది అనమాట. ఇప్పుడు ఏంటంటే టైటిల్లోనే ఓనర్ నెంబర్ ఇస్తాను. ఈ వీడియో కింద టైటిల్లో ఈ యొక్క వెహికల్ సంబంధించిన ఓనర్ నెంబర్ అయితే ఉంటుందన్నమాట. ఎవరైనా మాట్లాడాలనుకుంటే డైరెక్ట్గా ఓనర్తోనే మాట్లాడండి, టైం పాస్ కోసం అయితే చేయొద్దు. అలాగే వెహికల్ గురించి మన ఛానల్లో చెప్పి ఒక వీడియో కూడా చూసి మీకు నచ్చితేనే వెళ్ళి చెక్ చేసుకోండి. చాలామంది ఉన్నారనమాట వెహికల్ కొనాలి అనుకున్న వాళ్ళు, ఒకసారి అయితే ట్రై చేయండి, ఓకేనా. ఈరోజు మహీంద్రా 475 డిఐ ఎక్స్పీ ప్లస్ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఇది వచ్చేసి 2021 10వ నెలలో అయితే తీసుకున్నారు. 2023 10వ నెలకి సంవత్సరం అయితే అయిందనమాట. ఈ వెహికల్ తీసుకొని కరెక్ట్గా సంవత్సరం అయితే అవుతుంది. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం లేదనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ కండిషన్లో అయితే ఉన్నాయి అనమాట. ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. అలాగే వెహికల్ యొక్క హెచ్పి చూసుకోండి, ఇది 42 హెచ్పితో అయితే వస్తుంది. 42 హెచ్పితో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. వెహికల్ అయితే టెస్ట్ డ్రైవింగ్ కూడా అయితే చేసుకోండి. మీకు ఏమైనా ప్రాబ్లమ్స్ అనిపించినా సరే మీరైతే ఓనర్తో అయితే మాట్లాడుకోవచ్చు అనమాట. అలాగే వెహికల్ యొక్క రీడింగ్ చూసుకుంటే 203 గంటలు మాత్రమే తిరిగిందనమాట. 203 గంటలు మాత్రమే తిరిగింది. ఈ యొక్క వెహికల్ వచ్చేసి చాలా తక్కువ రీడింగ్ తిరిగిందనమాట. సంవత్సరానికి 200 గంటలు మాత్రమే తిరిగింది. దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. టైర్స్ చూసుకుంటే మనకి ఫుల్ కండిషన్లో అయితే ఉన్నాయని అయితే చెప్తున్నారు. అది కూడా 13% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారన్నమాట. 13 అంటే కొద్దిగా కండిషన్లు అయితే ఉన్నాయి, కానీ ఒక అంటే 30-40 అట్లా కండిషన్లు అయితే ఉన్నాయన్నమాట. ఒకసారి అయితే ట్రై చేయండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. టైర్స్ కూడా ఓకే అనమాట, కండిషన్లు అయితే ఉన్నాయన్నమాట. గుడ్ కండిషన్లోనే ఉన్నాయి. ఒకసారి అయితే ట్రై చేయండి. వెహికల్ దగ్గరికి వెళ్ళండి. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్, అలాగే బ్యాటరీ, ఇంజిన్ ఆయిల్ మొత్తం చెక్ చేసుకోండి. మీకు తెలిసిన ఒక మెకానిక్ కూడా అయితే చూపించండి. తర్వాత మీకు ఓకే అనిపిస్తే తెచ్చుకోవడానికి అయితే ట్రై చేయండి, ఓకేనా. ఈ యొక్క వెహికల్ సంబంధించిన ప్రైజ్ చూసుకుంటే మనకి వెహికల్ యొక్క ప్రైజ్ వచ్చేసి 5,70,000 అయితే చెప్తున్నారు ఓనర్ అనేది. 5,70,000 అనమాట. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. మన ఛానల్ ద్వారా ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలి అనుకున్న వాళ్ళు అయితే డైరెక్ట్గా ఓనర్తోనే మాట్లాడండి. ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకొని తెచ్చుకోవడానికి అయితే ట్రై చేయండి. చాలామంది అయితే అడుగుతున్నారు, అన్న మంచి వెహికల్ అంటూ చూడన్న, సంవత్సరం వెహికల్ కానీ 2023 సంవత్సరం వెహికల్ కానీ 2022, 21, 20, 19, 18 వెహికల్ ఏదన్నా సరే చూడండి అని కూడా అయితే అడుగుతున్నారు అనమాట. మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో చూసి వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి, ఓకేనా ఫ్రెండ్స్. ఇంకా ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో నల్గొండ డిస్టిక్లో అవుతుందన్నమాట. తెలంగాణలో ఉన్న వాళ్ళు ఎవరైనా తీసుకునే వాళ్ళు ఉంటే ఒకసారి అయితే ఓనర్తో మాట్లాడాలనుకున్న వాళ్ళు ఓనర్తో మాట్లాడండి. ఓనర్ నెంబర్ అనేది టైటిల్ లైన్ అవుతూ ఉంటుంది. ఇది వచ్చేసి తెలంగాణ నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలం పక్కన మనకి కొండమల్లిపాలెం అనే విలేజ్లో అవుతుందన్నమాట. ఇది వచ్చేసి నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలంలో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోవచ్చు. మండలం వచ్చి అంటే విలేజ్ వచ్చేసి కొండమల్లిపాలెంలో అయితే ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళైతే ఓనర్తో మాట్లాడండి, వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ వెహికల్ అనమాట. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు. ఎవరైనా మహీంద్రా వెహికల్ 475 డిఏ బండి కొత్తది తీసుకోవాలనుకున్న వాళ్ళు సెకండ్ హ్యాండ్లో ఈ యొక్క వెహికల్ అనేది చెక్ చేసుకోండి. మీకు ఓకే అనిపిస్తే తీసుకోండి, లేకపోతే మీరు అనుకున్న వెహికల్ అనేది మీరైతే తీసుకోవడానికి అయితే ట్రై చేయండి, ఓకేనా ఫ్రెండ్స్. ఇది వీడియోలో చెప్పాలనుకున్నది